ปัจจามิตร จุ่งลานี้ ปังปายไปเนิ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคา ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ทุกรูปทุกต๋นทุกองค์ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ขอถวายความเคารพแสดงความนับถือมา ณ โอกาสนี้ เจริญปอนทุกคลื่นทุกสถานี ผู้อำนวยก๋านสถานีวิทยุทุกแห่ง เจ้าหน้าตี้ฝ่ายเทคนิค ตลอดจ๋นเถิงผู้ฟังรายก๋านประจ๋ำคลื่นนี้ ทุกตี้ทุกแห่ง ทุกต๋ำบล ทุกอำเภอ ทุกหมู่บ้าน ทุกหลังคาเฮือน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันยังนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย อรุณสวัสดิ์ ธรรมสวัสดี สวัสดียามเจ๊า ยินดีต้อนฮับ เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 22 เดือนมกราคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 5 เหนือ ออก 9 ค่ำ พร่ำว่าเป๋นวันศุกร์ 22 มกราคม เข้าสู่สัปดาห์สุดท้ายปลายเดือนมกราคม ปี๋ 2564 ปะกั๋นรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ต่อจากรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะ ใก้แจ้งโดยตุ๊ลุงยอง เสียงธรรมแสงทอง ตุ๊ลุงยองเมื่อเจ๊า วัน พัด ศุกร์ เสาร์ ตี 3 เถิงตี 5 ตี 5 ก็มาปะกับอาตมาภาพ ตี้สถานีวิทยุแห่งนี้ ทุกคลื่นทุกสถานี 89.50 บ้านทุ่งเรดิโอ วัดห้วยตองสัก 98.75 เวียงป่าเป้าเรดิโอ 90.0 สถานีวิทยุคณะสงฆ์อำเภอฝาง 100.25 มนต์เสียงธรรม 106.25 น่านฟ้าเรดิโอ 101.75 เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา 103.50 วิทยุชุมชนคนนาน้อย จังหวัดน่าน 91.50 สีคำเรดิโอ 92.50 อำเภอเวียงสา จังหวัดน่าน สีคำเรดิโอ ต้าวังผา FM 100.75 อำเภอต้าวังผา จังหวัดน่าน แล้วก็ตี้ 103.50 แดนดินถิ่นล้านนา 104.50 สถานีวิทยุวัดฝายหิน ตี้ฮับสัญญาณในต๋อนเจ๊านี้ CM77 โดยตลอดจ๋นเถิงทุกเครือข่ายตี้ฮับสัญญาณ ต้านผู้ฟังตี้ฟังช่องตางออนไลน์โดย เฟซบุ๊กก็ดี ยูทูบก็ดี ของวัดฝายหิน คลื่นธรรมะคลายเครียด ขอบคุณน้องเบลตวยเนาะ ตี้โทรมาบอกก่อนเข้ารายก๋านล่วงหน้า 3 นาที แจ้งบอกว่า 104 ยังจะเชื่อมไปแถม 1 ชั่วโมง ก็ขอบคุณ แล้วก็แจ้งญาติโยม ตางเมืองปาน แม่สายพิณ แม่ต๋า แม่ต๋าในน่ะ ตะกี้ก็ได้ยินโทรหาตุ๊ลุง เมื่อคืนบ่ได้ยินว่า เครื่องส่งเปิ้นเสียเนาะ ตี้เมืองปานเปิ้นก่ำลังแป๋ง ขอเวลา 1 อาทิตย์ ก็ใก้สิ้นเดือนเปิ้นคงจะดีละ อันนี้แจ้งผ่าน เวลาสถานีดังนี่ญาติโยมดักเนาะ เวลาสถานีดับนี่เดือดร้อน เหมือนเมืองปานนี่ โอ้ บ่นกั๋น บ่ได้ยิน บ่ได้ยินเนี่ย เปิ้นเกยได้ยินได้ฟังเนาะ บ่ได้ยินก็เดือดร้อน บ่ว่าเฉพาะตี้ไหนนะ ทุกตี้อะ ญาติโยม เวลาเฮาได้ยินวิทยุดังนี่ เฮาก็ฟังไป หลับละก็ได้ แต่เวลาวิทยุดับนี่เอาละ เดือดร้อนกั๋น โทรหาคนนั้น โทรหาคนนี้ เป๋นจาใด ได้ยินก่อ วิทยุหยังบ่ดีเนี่ย กรณีบางอย่างมันก็สุดวิสัย อินเทอร์เน็ตหลุดพ่อง คอมพิวเตอร์บ่ดีพ่อง ไฟฟ้าดับพ่อง เครื่องส่งมีปัญหาพ่องเยียะ บางทีผู้ดำเนินรายก๋านหลับลืมตื่นพ่องเยียะ มันมีเหมือนกั๋นละนะ อันนี้ต้องเข้าใจ๋เน่อ ทุกสิ่งอย่างมันจะได้ดังใจ๋เฮาหมดนี่มันเป๋นไปบ่ได้ เฮาต้องเกียมไว้เหียหน้อย เกียมผิดพลาดไว้เหียหน้อยนะ ศรัทธาญาติโยมต้านตังหลาย บ่มีวันไหนตี้เฮาจะว่างเว้นจากความกึ๊ด ตื่นเจ๊ามาเฮาก็เริ่มกึ๊ดกั๋นละ ความกึ๊ดนี่ตวยติดต๋ามเฮาไปทุกหนทุกแห่งนะ ความกึ๊ดนี่เหมือนจะใก้ชิดเฮาตี้สุดอะ ศรัทธาญาติโยมต้านตังหลายนะ ตื่นมาเฮาก็ต้องมีความกึ๊ดนะ จะทำนั้นทำนี้ เฮาต้านตังหลายก็พิจารณาเอานะ กึ๊ดตังดีกา กึ๊ดตังฮ้ายกา กึ๊ดอย่างใด ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็อยู่ตี้ตั๋วเฮาทุกคนทุกท่าน ว่าเฮาจะกึ๊ดกั๋นอย่างใด กึ๊ดแบบไหน เฮากึ๊ดดีก็ดีกับตั๋วเฮา ศรัทธาญาติโยมต้านตังหลาย กึ๊ดอย่างมีสติเนาะ วันนี้ก็จะมาอู้เถิงเรื่องธรรมะหื้อญาติโยมตังหลาย ในสังสารวัฏนี่มีหลายอย่างตี้ผ่านมา ตี้เฮาตังหลายได้ปบปะ และเฮาจะต้องได้ปะแถม ภัยในวัฏสงสาร เป๋นภัยตี้น่ากั๋วเนาะ บ่ว่าจะภัยในภพในภูมิในอบายภูมินะ ภพภูมิต่างๆ ตี้เฮาจะต้องเสวยนี่ บางทีมันก็เป๋นตุ๊กข์แสนสาหัสแสนทรมาน ถ้าเผลอไปตกอบายภูมิแล้ว กว่าตี้เฮาจะได้ปิ๊กมาสู่ภูมิตี้ดี คือสุคติภูมิเนี่ย ใจ๊เวลายาวนานเหมือนกั๋น ก๋านดำรงชีวิตโดยก๋านตั้งใจ๋ทำคุณงามความดี เป๋นเครื่องยืนยันว่าเฮาจะไปสู่สุคติภูมิ แต่ถ้าว่าเฮาเกิดมาแล้ว เป๋นอยู่สักแต่ว่ามีลมหายใจ๋เข้าออกบ่ดาย บ่ได้สั่งสมบุญอะหยัง จีวิตเฮาก็ว่างเปล่าจากความหมายความเป๋นตั๋วต๋น จากคุณค่าความดี เกิดมาก็เหมือนว่าเสียจาติเกิด เหมือนบ่ได้เกิด ฉะนั้นเมื่อเฮาได้อัตภาพร่างก๋ายของเฮาได้เป๋นมนุษย์เนี่ย เฮาก็ควรเซาะหาสาระของชีวิต โดยก๋านหมั่นสั่งสมคุณงามความดี ทำบุญกั๋น ต๋ามตี้เจตนาตี้กึ๊ดจะทำโดยตี้บ่เดือดร้อนตั๋วเอง เวลาทำบุญเนี่ย อย่าหื้อตั๋วเองเดือดร้อน ทำไป บ่มี เฮาก็ยกมือ 10 นิ้ว ญาติโยมต้านตังหลาย คนตี้มีความเกียจคร้าน บ่มีความเปียร หมายเถิงคนตี้ใจ๊ชีวิตไปวันๆ โดยตี้บ่ฮู้จักก๋านประกอบคุณงามความดี ในตางพระพุทธศาสนาเปิ้นถือว่าคนนั้นเป๋นโมฆะบุรุษ โมฆะแปลว่าว่างเปล่า ว่างเปล่าจากความดี ส่วนคนตี้เปิ้นมีความเพียร ก็เป๋นคนตี้ตั้งอยู่ในความบ่ประมาท ใจ๊ชีวิตเดินทางในก๋านดำเนินชีวิตนั้นเป๋นผู้ตี้บ่มีความประมาท ดังปัจฉิมโอวาทของพระพุทธเจ้าตี้ว่า หื้อตั้งอยู่ในความประมาท ทำประโยชน์ต๋นประโยชน์ต้านหื้อสมบูรณ์ ตี้เฮาจั้งว่ากั๋นว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ตถาคตเจ้า หลายท่านก็ตี๋ความหมายไปหลายอย่าง เห็นธรรม หันธรรมะ หันธรรมพ่องก็เอาธรรมมานั่งผ่อ ได้ยินพระเปิ้นว่า ผู้ใดเห็นธรรม ผู้นั้นเห็นเรา ก็เลยเอาธรรมนะ ธรรมตี้เปิ้นก๋ำเตสน์มานั่งแงงนั่งผ่อ ก็บ่หันพระพุทธเจ้าเนี่ย ตี๋ความหมายไปในตางตี้บ่ถูก แล้วก็ปฏิบัติบ่ถูก กำว่าผู้ใดเห็นธรรม ผู้นั้นเห็นเรา หันอะหยัง หันธรรมะ แล้วธรรมะนั้นคืออะหยัง คือกำสอนนี่กา ยังบ่ใจ้เตื้อ ต้องเป๋นธรรมะตี้โอปนยิโก กำว่าโอปนยิโก คือน้อมเข้ามาใส่ตัว หันธรรมะตี้ชัดเจนคือหันอะหยัง หันร่างก๋ายว่าสุดท้ายมันก็จะต้องเสื่อมแตกสลายไปเหมือนพระองค์ พุทธเจ้าพระองค์ก็บ่ใจ้จะอยู่แบบจีรังยั่งยืน พระองค์ก็สังขารนี้ก็มีเน่ามีเปื่อย โดยธาตุขันธ์ตั๋วนี้ ในตี้สุดพระองค์ก็ปรินิพพานไป ถ้าเฮาหันธรรมะตั๋วนี้ คือหันธรรมะตี้เกิดจากพระพุทธเจ้า หันอนิจจัง ทุกขัง อนัตตา หันความเกิดขึ้นตั้งอยู่ดับไป อันนี้คือหันธรรมะ หันธรรมะตี้มีในตั๋วของเฮา คือความเสื่อมไปในตี้สุด เฮาก็พิจารณาความบ่เตี้ยงแต๊แน่นอนของสังขารตั๋วเนี้ย อันเนี้ยเปิ้นฮ้องว่าหันธรรมะ ตราบใดตี้บ่หันธรรมะตั๋วนี้ ยังหันความเป๋นมั่นคง ความจีรังยั่งยืนก็จะเหลิง ตั้งอยู่ในความประมาทอยู่ร่ำไป เมื่อใดจะได้หันธรรมะกับเปิ้น จะได้หันเมื่อใดนะ ศรัทธาญาติโยม ประโยชน์ท่านประโยชน์ตน ประโยชน์ตั๋วเองก็คือก๋านได้สั่งสมบุญบารมีหื้อกับตั๋วเก่าอย่างสม่ำเสมอ เหมือนญาติโยมเขาตื่นเจ๊าขึ้นมาก็ได้อาบน้ำฟังธรรม บ่ได้ขาดแม้แต่วันเดียว จ๋นตั้งใจ๋ปฏิบัติธรรมหื้อเข้าเถิงธรรม ก๋านเข้าเถิงธรรมนั้นคือก๋านได้ก๋ำจัดกิเลสอาสวะหื้อมันเบาบาง ลดไปเสี้ยงไป ทำได้อย่างตี้สิ้นเจื้อบ่เหลือเศษ ทำประโยชน์ต่อผู้อื่นต่อสังคม โดยก๋านจักจวนคนอื่น มาฮู้จักเส้นตางตางบุญสร้างบารมี เหมือนญาติโยมเขาได้ยินได้ฟังสถานีวิทยุตี้เปิ้นเปิดธรรมะนี่ก็เปิ้นก็ได้บุญ เสมือนกับเปิ้นจักจวนเฮามาตางดี มาบนเส้นตางแห่งก๋านสร้างบารมีเป๋นเส้นตางตี้ถูกต้อง หื้อเฮาฮู้จักแนวตางก๋านดำเนินจีวิต ตั้งอยู่ในสังสารวัฏนี้หื้อปลอดภัย อย่างน้อยก็มีตี้อุ่นใจ๋ แม้จีวิตนี้จะดำรงอยู่ได้บ่เมินบ่นาน แต่พระพุทธเจ้าพระองค์ก็สรรเสริญว่า ใผดำรงจีวิตอยู่อย่างประเสริฐนั้น ก็จะต้องปฏิบัติเวลาตี้ผ่านไปนั้นหื้อมีคุณค่านะ เล่าเรื่องหื้อญาติโยมฟัง เหมือนสมัยนึ่ง มีพราหมณ์ผู้นึ่งจื้อว่า ชานุโสนี พราหมณ์ชานุโสนีนี้เป๋นผู้ตี้มีสติปัญญา ได้ยินได้ฟังกิตติศัพท์จื้อเสียงของพระพุทธเจ้า เป๋นผู้ฮู้แจ้งแก่โลก ก็เดินตางไปเข้าเฝ้าพุทธเจ้า เปื้อจะทูลต๋ามความกึ๊ดความหันตั๋วเองว่า ภันเต ข้าแด่สมณโคดมผู้เจริญ ข้าพเจ้ามีความหันว่า สัตว์ตี้เกิดมาแล้ว ได้จื้อว่า ผู้บ่หวาดกั๋ว บ่สะดุ้งต่อความต๋ายนั้นบ่มีในโลก พระพุทธเจ้าพระองค์มีความหันว่าจาใด พระพุทธเจ้าพระองค์ตรัสว่า พวกสัตว์ตังหลายตี้เกิดมาแล้ว พวกตี้หวาดกั๋วหวาดหวั่นต่อความต๋ายก็มี พวกตี้บ่สะดุ้งบ่หวาดกั๋วต่อความต๋ายก็มี พราหมณ์ชานุโสณีก็ถามพระพุทธเจ้าแถมต่อไปว่า แล้วตึงสองอย่างนี้เป๋นอย่างใด พระพุทธเจ้าข้า พระผู้มีพระภาคเจ้าพระองค์ก็ทรงตรัสตอบว่า หมู่สัตว์ตี้สะดุ้งกั๋วต่อความต๋าย กำว่าหมู่สัตว์นี่หมายเถิงรวมมนุษย์เฮาตวยนะ เหมือนดังบาลีตี้ว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม มนุษย์เฮาก็เปิ้นว่าสัตว์โลก ก็นึกว่ามีก้าสัตว์สองเท้าสี่เท้า สัตว์เดรัจฉาน บ่ใจ้ มนุษย์เฮาก็เป๋นสัตว์โลกนะ เพราะว่าเมื่อเกิดมาอยู่บนโลกนี่ เถิงว่าสัตวโลกนะ มีชีวิตอยู่บนโลกนี้นะ หมู่สัตว์ตี้สะดุ้งกั๋วต่อความต๋าย คือผู้ตี้เกิดมาในโลกนี้นะ บ่มีเป้าหมายของชีวิต บ่ฮู้ว่าเกิดมาเยียะหยัง ต๋ายแล้วจะไปไหน มีอะหยังเป๋นเป้าหมายตี้สุดของชีวิต เมื่อบ่ฮู้คุณค่าก็บ่แสวงหาตี้เปิ้ง ยังเหลิงกั๋นอยู่ บ่มีตี้อุ่นใจ๋ บ่มีตี้ยึดเหนี่ยวจิตใจ๋ ก็ยังมีความยินดีในกามคุณ ยินดีในรูปเสียงกลิ่นรสสัมผัส มีความต้องก๋านตี้บ่สิ้นสุด เมื่อเจ็บป่วย ใก้จะหมดลมหายใจ๋ ใจ๋ก็เต๋มไปด้วยความกังวล อาลัยอาวรณ์ สิ่งตี้ตั๋วเองยึดถือ หวาดหวั่นต่อมรณภัยจะมาเถิง เพราะบ่มั่นใจ๋ว่าชีวิตหลังความต๋ายจะไปตี้ดีกาบ่ดี สุคติกาทุคติกา ส่วนคนบางคน เถิงแม้บ่มีความอาลัยในกามตังหลาย แต่ก็ยังอาลัยอาวรณ์อยู่กับสังขารร่างก๋ายตั๋วเอง หลงยึดติด ลุ่มหลงมัวเมาในร่างก๋ายนะ พยายามตี้จะปิดบังซ่อนเร้นความเปลี่ยนแปลงของร่างก๋ายของตั๋วเองทุกวิถีทาง เมื่อเถิงคราวเจ็บไข้ได้ป่วย บ่มีทางจะแก้ไขฮักษาได้ ก็บังเกิดความวิตกกังวล ร่างก๋ายตี้สวยงาม ตี้น่าฮักน่าใคร่ น่าอาลัย ตี้ทะนุถนอมมา ตี้สุดก็จะต้องจากกั๋นไป ทุกขะโทมนัสสุปายาสาปิทุกขา เกิดความทุกข์ เกิดความสะดุ้งกั๋วต่อมรณะภัยตี้จะเกิดขึ้น นอกจากนี้ก็ยังมีแถมหมู่นึ่งพวกนึ่ง พวกนี้มีนักเลยทีเดียวในปัจจุบัน คือหมู่ตี้บ่สนใจ๋ บ่ใส่ใจ๋ในก๋านประกอบคุณงามความดี บ่ได้ประพฤติสุจริตก๋ายวาจ๋าใจ๋ ทำแต่เรื่องบาปกรรม จิตใจ๋หยาบกระด้าง ทำแต่ก๋ายทุจริต วจีทุจริต มโนทุจริต ทำอย่างนี้เป๋นอาจิณ แล้วก็บ่ทำความดีหื้อเถิงพร้อม บ่ทำความดีด้วยตั๋วเองยังบ่ปอ ก็ยังไปคัดค้านคนอื่นแถม ไปคัดค้านขัดขวางคนตี้เปิ้นจะทำความดี ไปทำเยียะหยังบ่มีประโยชน์ ทำนองนี้ ก่อนเถิงวาระสุดท้ายของชีวิต ตั๋วเองก็จะเกิดความวิตกกังวล วิตกกังวลว่าอย่างใด ศรัทธาญาติโยมตังหลาย วิตกกังวลว่าชีวิตตี้ผ่านมานั้น ตั๋วเองบ่เกยได้สั่งสมความดีอะหยังเลย บุญบ่ได้ทำ บุญกุศลบ่ได้ทำ ภาพของบาปกรรมนั้นก็มาปรากฏชัดอยู่ในใจ๋ เมื่อภาพความบ่ดี ภาพกรรมเวรอกุศล ฉายออกมาอยู่ในใจ๋ เพราะตั๋วเองทำเป๋นอาจิณ ก็ทำหื้อมีจิตใจ๋เร่าร้อน คติตี้ไปทำแต่บาปอกุศลก็ไปลงอบายภูมิปู้นเนาะ เป๋นภพภูมิตี้จะต้องไปใจ๊ชดใช้ ต้องตุ๊กข์ทรมานเป๋นเวลายาวนาน เมื่อในใจ๋นึกเถิงความดีของตั๋วเองก็นึกบ่ออกนะ เมื่อนึกบ่ออกก็เกิดความกิ๋นแหนงน้อยใจ๋ตั๋วเอง ตีอกชกตน เกิดความหวาดสะดุ้งกั๋วนะ ตี้จะมาปะ คนบางคนขณะตี้ยังหนุ่มยังสาว ร่างก๋ายแข็งแรงดี ก็หลิ้งลู่ไปตางสนุกสนาน ร่าเริง กึ๊ดว่าตั๋วเองยังหนุ่มยังสาวอยู่ ปล่อยตั๋วปล่อยใจ๋ไปต๋ามกิเลสฝ่ายต่ำ บ่ได้สนใจ๋ในก๋านประพฤติธรรม ปล่อยชีวิตไปวันๆ เมื่อเถิงเวลาใดคราวใด ก็เกิดความวิตกกังวลว่า ตั๋วเองเฮาก็ยัง เมื่อต๋อนตี้สุขภาพร่างก๋ายสดชื่นแข็งแรง เฮาก็บ่ได้สนใจ๋ใฝ่ในธรรม บ่เข้าใจ๋ธรรมะ มาเถิงบ่าเดี่ยวนี้หมดสภาพ หมดโอกาส แน่ ความมืดมนก็ยังอยู่ในใจ๋ ไปบ่ปอ นะ ความพลัดพรากก็จะเกิดอยู่ตรงหน้า เมื่อเป๋นอย่างอี้แล้ว ในใจ๋ก็เต๋มไปด้วยความหวาดหวั่นนะ พราหมณ์ก็ถามพระพุทธเจ้าแถมต่อไปว่า ผู้ตี้บ่สะดุ้งกั๋วต่อมรณะภัยนั้นเป๋นจาใด สมณโคดม พระองค์ก็ทรงอธิบายว่า ใผก็ต๋าม ใผก็ต๋าม เป๋นผู้ตี้ลดละความมักมาก หรือว่าความหมกมุ่นอยู่ในกาม หันโต้ษของกาม เนี่ย มีต้นหวานแต่ป๋ายขม นะ ศรัทธาญาติโยม นะ ถ้าไปยึดไปหลง นะ ความตุ๊กข์นั้นก็เพิ่มพูนทับทวีขึ้นไป เหมือนเปิ้นกิ๋นอ้อยวะ อ้อยนี่ ถ้าเฮากิ๋นตั้งเก๊าไปเถิงป๋ายนี่มันหวานนะ มันจะไปจ๋าง นะ แต่ธรรมะนี่เฮาลองกิ๋นตั้งป๋ายไป ตี้สุดมามันก็หวาน แต่บางคนนะนี่ โดยธรรมชาติแล้วก็ คนทั่วไปนี่ก็จะกิ๋น เมื่อหนุ่มเมื่อกำก็เหมือนกิ๋นอ้อยตั้งเก๊าเนี่ย มันม่วนงันสันเล้า มันหวาน มันหอม มันกลมกล่อม นะ บั้นป๋ายชีวิตนี่ว่างเปล่า จืดจาง จางหาย เหินห่างจากธรรมะ ชีวิตบ่มีหยัง แต่ก๋านได้ศึกษาธรรมะ เมื่อหนุ่มเมื่อกำเฮาก็นึกว่าบ่มีหยัง แต่ตี้สุดมายิ่งเมินยิ่งหอมหวาน ยิ่งเข้มข้น รสชาติก็ดี ธรรมะจะไปหื้อผลต๋อนเฮาเฒ่าแก่ปู้น แต่เมื่อก่อนตี้เฮาจะเฒ่าแก่นี่ เฮายังบ่เฮ่งธรรมะ ศรัทธาญาติโยมเนาะ ถามว่าทุกคนต้องแก่เฒ่าก่อ มันก็แก่เฒ่าเหมือนกั๋นนะ เดือนมกราเฮาก็เฒ่าไป 21 วัน ถ้าวันนี้ค่ำไปแหม เดี๋ยวก็ตะวันขึ้นละ ถามว่าเฮาจะอยู่ในตี้นอนตลอด มันก็เป๋นไปบ่ได้ เฮาต้องลุกมา เฮาต้องลุกมานึ่งข้าว เฮาต้องกิ๋นข้าว เฮาต้องทำงาน อันเนี้ยคือชีวิตในวัฏสงสาร บ่ต้องเอาข้ามภพข้ามจาติ เอาวันนี้ วันเนี้ย เฮาเกิดขึ้นมา เหมือนเฮามืนต๋า เหมือนเฮาเกิดอะ เฮาบ่ต้องไปย้อนเถิงอดีตจาติหยังแล้ว ก็เอาตะวานี่นะ ตะวาเฮาไปเยียะไปทำอะหยัง เฮาเกิดมาวันนี้ มันมืนต๋าผ่อโลกได้แหมวัน วันนึ่งก็เหมือนจาตินึ่ง อ๋อ และบึดเมื่อคืนเฮาต้องหลับ เฮาหลับเหมือนเฮาต๋ายไปเกิ่งนึ่ง เฮาจะหันสัจธรรมของชีวิต นะ บ่ควรตี้จะไปลุ่มหลง มีต้นหวานแต่ป๋ายนั้นขมนะ ศรัทธาญาติโยม คือถ้าไปลุ่มหลงไปยึดติด ความตุ๊กข์นั้นก็เพิ่มทับทวี เถิงเวลาไปไหนบ่ได้แล้ว เจ็บออดๆ แอดๆ เถิงเวลาก็ต้องเป๋นอย่างนี้ อันนี้ก็เลยบ่มีความกังวล นะ บ่มีอะหยังตี้จะต้องโศกเศร้าเสียใจ๋ นะ คนบางคนหันสัจธรรมของชีวิตว่า เมื่อเกิดมาแล้วชีวิตก็จะต้องปะ เนาะ เกิดแก่เจ็บต๋าย ในตี้สุดก็บ่ายหน้าไปสู่มรณะภัย ก็เลยบ่มัวเมาประมาทลาสา ในร่างก๋ายตี้มันเน่าเปื่อยนี้ อันร่างก๋ายตี้เป๋นรังของโรคนี้ อันนี้คือหันธรรมะ เพ ผู้ใดหันธรรม ผู้นั้นหันเราตถาคตเจ้า คือหันอะหยัง หันร่างก๋ายตี้มันเปื่อยเน่า หันร่างก๋ายตี้มันเป๋นรังแห่งโรค เต๋มไปด้วยสิ่งของปฏิกูล เมื่อเจ๊ามาก็ต้องไปเอาออกไป บ่ว่าถ่ายหนักถ่ายเบา เอาออกแล้วขวายมาก็เอามาใส่ไว้ยังเก่าแถม เปลี่ยนไปแล้ว ขาบแล้วขาบเล่า ร่างก๋ายของเฮานี่เต๋มไปด้วยสิ่งปฏิกูล เจ๊ามาก็ต้องล้างหน้าแปรงฟัน ถ้าบ่ล้างหน้าแปรงฟัน มันก็เหม็นโอเหม็นสาบ อาบน้ำเมื่อเจ๊าเมื่อแลงเนาะ เสื้อผ้าก็ต้องเปลี่ยนถ่าย ผมก้าเนี่ย ผิวก้าเนี่ย เฮาเอาร่างก๋ายตั๋วนี้มาสร้างความดีบ่ดีกา เนาะ มาฮู้มาหันธรรมะ หันสัจธรรมความจริง ถ้าเฮาหันสิ่งหมู่นี้ เถิงเวลาวันใดวันนึ่ง เฮาก็จะบ่มีความวิตกเถิงสังขารร่างก๋าย บ่มีความห่วงใยอาลัยหยังมันแล้ว เพราะเฮามาอาศัยบ่ดาย เถิงเวลาเฮาต้องละมันแน่ ไปเซาะตี้อยู่ทำไมอะ มันขาบเน่า มันเปื่อยเน่าไปแล้ว มันใจ๊บ่ได้แล้ว มันหลุไปแล้ว เอาไปเซาะตี้ใหม่แถม เนี่ย นะ แถมหมู่นึ่งหันชีวิตเป๋นของบ่เตี้ยง เป๋นของบ่เตี้ยง คือว่าเป๋นตุ๊กข์ เป๋นอนัตตา ก็เลยมีความเปียร มีความเปียรทำความดี ตึงก๋าย ตึงวาจา ตึงใจ๋ ตั้งแต่เริ่มต้นเป๋นปฐมวัย ปฐมวัยก็คือวัยหนุ่มวัยก๋ำนะ ก็พิจารณาทุกอิริยาบถ เจริญมรณานุสติ บ่มีความประมาทในก๋านดำเนินชีวิต เมื่อเถิงคราวจะละโลกนี้ไปก็ไปอย่างสงบสุข บ่หวาดหวั่น บ่สะดุ้งกลัว ประก๋านสุดท้ายคือคนตี้ศึกษาธรรมะ มีปฏิปทาแน่วแน่ มีความสงสัยก็เข้าไปถาม อย่างญาติโยมเขาถามวิทยุเนี่ย สงสัยก็โทรมาถาม หมดความสงสัยในเรื่องโลกเรื่องชีวิต ก็เลยบ่มีความวิตกกังวล พราหมณ์ผู้นี้จื้อว่าชานุโสนี ได้ฟังพระองค์เตสนา จบแล้ว เหมือนกับคนตี้เดินอยู่ในความมืดมาเมินแล้ว ได้ปะแสงสว่าง อันบ่มีตี้สุด บ่มีประมาณ แจ่มแจ้งเกิดขึ้นในใจ๋ จิตใจ๋แช่มชื่นเบิกบาน ดื่มด่ำแห่งรสพระธรรมพุทธเจ้า พราหมณ์ก็ก้มกราบพุทธเจ้าด้วยความศรัทธา เลื่อมใสในธรรมภาษิต ขอพระรัตนตรัยเป๋นตี้เปิ้งตลอดชีวิต จากเรื่องราวตี้เล่าหื้อฟังนี้ ญาติโยมเฮาจะหันว่า เส้นตางของคนตี้เกิดมาแล้วก็คือเฮาตังหลายกู้คนน่ะ ก๋านเกิดขึ้นมาเหมือนเฮาตื่นมาเมื่อเจ๊านี่ เฮาก็เกิดขึ้นมาวันนี้จาตินี้ เฮาควรจะมีชีวิตอยู่ด้วยความประมาท บ่เหินห่างจากความดี บ่ว่าก๋ายวาจาใจ๋ ก็จะเป๋นชีวิตตี้มีความปลอดภัย บ่สะดุ้งกั๋วต่อสิ่งตี้จะมาปะ แล้วเฮาจะลาจากโลกนี้อย่างผู้มีชัย ต่างจากชีวิตของผู้ตี้บ่ได้ประกอบคุณงามความดี บ่ได้สร้างบุญบารมีอะหยัง ต่างกั๋นอย่างฟ้ากับดิน ชีวิตเป๋นโมฆะบุรุษ จะอยู่อย่างผู้แพ้ บ่ได้อยู่อย่างผู้มีชัย กำว่าแพ้ตี้นี้ก็พ่ายแพ้ต่ออำนาจกิเลสฝ่ายต่ำ เป๋นชีวิตตี้หวาดกั๋ว สะดุ้งกั๋ว ยังบ่ได้นี่ คนตี้พ่ายแพ้ต่อกิเลสฝ่ายต่ำ ก็คือว่าไปกิ๋นไปเล่นไปแอ่วนี่กะ เนี่ย วันสวดมนต์ข้ามปี๋ เฮาบ่สวดกั๋น เฮาไปแอ่วไปกิ๋นไปเล่น บางทีป้อแม่ห้าม ป้อแม่บอก โอ้ มันเป๋นสิทธิส่วนตั๋วโล เงินก็เงินข้าโล สตางค์ก็สตางค์ข้าโล เปิ้นว่าหยังบ่ฟัง เป๋นอะหยังมานี่มันเป๋นเรื่องส่วนรวมนะ มันจะไปตี้เรื่องส่วนตั๋ว กิ๋นนี่มันส่วนตั๋วแต๊กะ เนาะ เปิ้นว่าอบายมุขมันบ่ดีเน่อ เออ เรื่องส่วนตั๋ว นี่ แต่ตั๋วเป๋นอะหยังมาแล้วนะ มันเรื่องส่วนรวมนะ กึ๊ดดีๆ โอ้ มันส่วนรวมจะใดก็ ไปโฮงยาก็เป๋นเรื่องของหมอละ หมอแตนตี้เปิ้นจะไปดูแลอย่างอื่นไป เออ ต้องมาเสียเวลากับตั๋วนี้แหมเมาะ เป๋นภาระนะ ต๋ายมาก็ คนอื่นก็ต้องเสียเวลา ย่างก๋านย่างงานไปขนโต๊ะขนเต็นท์ มันส่วนตั๋วเมื่อใด เนาะ บางทีบางคนมันกึ๊ดบ่ตันอะ บางทีกิ๋นคาบนี้เสี้ยงเป๋นปัน มันส่วนตั๋วก็จริงอะ เวลาเป๋นหยังมาเสี้ยงงบประมาณเป๋นหมื่น แม่นก่อ ต้องมากักตั๋ว ต้องมายา ต้องมาหยังเยียะ รัฐบาลแตนตี้จะเอาเงินไปใจ๊จ่ายตางอื่น เออ เอามายาเหีย มายากับโรคนี้นี่เหีย เปิ้นต้องยาฟรีตวยอะ นะ รักษาฟรี ตรวจฟรีอะ ตรวจกำบ่ใจ้ว่าเสี้ยงน้อยๆ นะ ญาติโยมตังหลาย โอ้ ฉะนั้นญาติโยมขอหื้อเฮาตังหลายมั่นใจ๋ว่า ก๋านตี้เฮาตั้งใจ๋ทำความดีเนี่ย เป๋นก๋านสร้างบารมี เฮาบ่ต้องเอาหยังมาเป๋นข้ออ้าง เฮาอยู่ตี้บ้านเฮาทำได้ ไหว้พระสวดมนต์ปฏิบัติธรรม ตราบใดตี้เฮายังมีลมหายใจ๋ จีวิตเฮาจะปลอดภัย แล้วก็เต๋มไปด้วยความสุข เมื่อเฮาจะหลับต๋าจากโลกนี้ไปแล้ว เฮาจะไปแบบผู้มีชัย นะ เพราะเข้าใจ๋แล้วว่า ก๋านได้จากโลกนี้เป๋นเพียงก๋านได้เปลี่ยนตี้อยู่ตี้อาศัย เฮาจะได้ไปอยู่ภพภูมิตี้ดีกว่า ดีกว่า เนี่ย เหมือนกั๋นย้ายต๋ำแหน่ง เวลาข้าราชก๋านเปิ้นย้ายไปทำงานนั้นนะ ฉะนั้นวันเวลาตี้เหลืออยู่อย่างจ๋ำกัดเนี่ย เฮามาทบทวนชีวิตตี้ผ่านมา ปัจจุบันนี้เฮาอายุเต้าใด ตี้ผ่านมาเป๋นจาใด แล้วตี้ต่อไปเฮาจะเยียะจาใด เฮาก็ตั้งใจ๋เอา เฮ่งฮีบทำความดี นะ อายุสังขารเฮาป่านนี้แล้ว น้ำขึ้นหื้อรีบตัก แต่ก่อนเฮาก็เมากิ๋น เมาเล่น เมาแอ่ว ศรัทธาญาติโยม เปลี่ยนจิตเปลี่ยนใจ๋มาเหียเนาะ ชีวิตนี่ขึ้นอยู่กับตั๋วเฮานะ แล้วแต่เฮานะ ใผฮักบุญ ปรารถนาความดี ปรารถนาบุญก็หื้อทำไป ใผบ่ฮักความดี ใผบ่ฮักบุญก็บ่ทำ อันนี้แล้วแต่ใผแต่มัน แต่คะแนนกึ๊ดใจ๋เอา เจื้อมั่นว่าญาติโยมตี้ฟังนี้ ก็คงจะมั่นใจ๋ในบุญตี้ตั๋วเองทำ แล้วก็ประพฤติความดีไปตลอดหื้อสม่ำเสมอเนาะ ศรัทธาญาติโยมต้านตังหลาย จบครบเวลา เหลือแหม 15 นาที อ้าว ก็ขออนุโมทนาเนาะ ญาติโยมตี้ฟังกั๋น อ่ะ ใผจะร่วมบุญโฮงยาโดยหล่อก็แจ้งเจตนา ต๋ามเจตนา วันตี้ 28 นี้เปิ้นจะตอดผ้าป่า ตอดผ้าป่า จัดซื้ออุปกรณ์การแพทย์ สมทบทุนบริหารปรับปรุงโรงพยาบาลดอยหล่อ วันตี้ 28 28 อันมกรานี่นะ รายละเอียดอย่างใดจะทำบุญอย่างใดก็ติ๊ดหน้า จะเริ่มวันตี้ 25 เฮาก็มาว่ากั๋นในช่วง 3-4 วันตังหน้านี้เนาะ จะแมลงก็บ่ได้มาจัดรายก๋านดี ก็ใจ๊เวลาประชาสัมพันธ์ต๋อนนี้ มีเวลาประมาณ 4-5 วันเนาะ เอา ต่อไปใผจะอู้จะจ๋า จะโทรเข้ามาสนทนาแลกเปลี่ยน อู้จ๋าแจ้งผลก๋านฮับฟังกา อยู่ตี้ไหนตังใดกาอี้นะ ฝากบอกฝากแจ้งไปตวยเน่อ แม่ต๋าแม่ต๋าในนะ ใจ๋เย็นๆ กา ฟังเมื่อเจ๊าอี้ก็ดีแล้วเหรอ เมื่อคืนได้ฟังเปิ้นก็แป๋งอยู่อะ เปิ้นแป๋งเครื่องส่งอยู่อะ เนี่ยได้มาบ่ได้ยินแล้วก็บ่ได้ยินอะ เนี่ยได้เปิ้นแป๋งอยู่เนาะ เมื่อใดจะได้ยิน อันนี้อาตมาเขาก็บ่ฮู้ แต่คืนก็หลายต้านนะ โทรหาหลวงพ่อ โทรหาหลวงพ่อวัดห้างต่ำ ไปบ่นหื้อเปิ้นฟัง บ่ได้ยินหลายวันน่ะ ตุ๊ลุง 4-5 วันแล้ว ตุ๊ลุงก็ เอ้า บ่ฮู้นะ อาตมามีหน้าตี้อู้ อาตมาก็อู้ไป ดังบ่ดัง อาตมาบ่ฮู้นะ อย่า บางทีโยมเขาโทรไปก็ทำหื้อผู้ดำเนินรายการเปิ้นกังวลเหมือนกั๋น เกิดความวิตก อันนี้อาตมาแจ้งผ่านไปอย่างอี้แล้วก็เข้าใจ๋เหียเนาะ ถ้าบางทีบอกไปเนี่ยญาติโยมบ่ได้ใส่ใจ๋ฟังอะ เถิงเวลาตั๋วเก่าจะฟังเวลาเนี้ย เนี่ย บ่ได้ยินปุ๊บก็เดือดร้อนอะ เนี่ย มันเป๋นอย่างอี้ โดยจริตคน เจริญปอน ครับ ไหว้สาครับผม อ้าว น้องเบล ว่าจะใด โอ้ กาดประดู่เจียงใหม่นะครับ พูดถึงธรรมะนี่มันเหมือนพระครูอู้นั่นเองเนาะ ไอ้คนเฮาตี้มันมีน้ำเลือดน้ำหนองน้ำมูกน้ำลาย นี่ไง หันธรรมะ เอามา ต้องคายต้องเอาเปิ้นออก มันต้องกิ๋นต้องถ่าย สมมุติว่าร่างก๋ายเฮาเนี่ย อันนี้หันธรรมะ แล้วมันต้อง อยากออกอะครับเนาะ หันเลย หลับแล้วก็ตื่นมาเหีย ความเข้าใจ๋ดีครับ ไหว้สาครับ ถ้าตื่นมาก็เหมือนเฮามาเกิดแถมจาติ ครับ 0998366322 0998366322 แป๋งใจ๋ยาวๆ หน่อย กดหื้อมันหลายๆ ตื๊ดๆ หน่อย มีเหมือนกั๋นนะ โยมบางคนกดบ่ติดก็น้อยใจ๋ว่าอาตมา โอ้ เปิ้นบ่ฮับสายเฮานี่ คือบอกหลายครั้งแล้วว่าอาตมาบ่ฮู้ว่าใผโทร ใผโทร เบอร์เป๋นใผ เป๋นใผบ่ฮู้ บ่ได้เมมเบอร์นะ คือวันนึ่งจัดรายก๋านกี่ครั้งโยมว่า แล้วแต่ละครั้งนี่โยมโทรมากี่คนเนี่ย เป๋นร้อยๆ นะ เมื่อเจ๊านี่เป๋นร้อย บ่ายเป๋นร้อย เมื่อค่ำแหมเป๋นร้อยอะ เฮาไปฮู้ใผโทร ใผบ่โทร เฮาก็บ่ฮู้ บางทีมันฝากข้อความ กำว่าฝากข้อความนี่บ่ได้ปิดโทรศัพท์นะ คือสายมันค้างอะ เวลาอู้สายอื่นอยู่ แล้วเวลาโยมคนนั้นโทรมาก็ กรุณาฝากข้อความ เนี่ย บางคนนี่เข้าใจ๋ผิดนะ อธิบายแล้วก็ยังเข้าใจ๋ผิดอยู่ เจริญปอน ครับ ไหว้สาเจ้า จากตังใด ตางแม่สวยเจ้า อ๋อ แม่สวยนี่อำเภอหยัง อำเภอแม่สวย ตำบลป่าแดดเจ้า นั่น โอ้ วันนี้งงมาถามอำเภอแม่สวย อำเภอหยัง ตำบลป่าแดด อำเภอแม่สวยเนี่ยค่ะ อำเภอ ตำบลป่าแดดเนาะ ตำบลป่าแดด อำเภอแม่สวย บ้านหัวฝายอะ แม่เลยกะ เจ้า แม่เลยอะ ฟังชัดดีเนาะ ชัดเจนดีกะนี่ แม่เลย ชัดเจนดี ฟังธรรมะตั้งแต่ต๋อนแรกมาแล้ว อนุโมทนา เอาคนน้อย คนน้อยเนาะ ญาติโยม เวลามีน้อยก็อู้คนน้อย คนน้อย แจ้งผลก๋านฮับฟังอยู่ตี้ไหนตังใด 0998366322 มีกำถามก็ได้ ถ้าตันตอบในเวลาก็จะตอบ ถ้าบ่ตันก็ยกไว้ชั่วโมงหน้า เจริญปอน เจ้า พระครู แม่อยู่อำเภอสันทรายเจ้า บ้านแม่แตเจ้า เออ สันทราย แม่แตอีกอะ บ้านแม่แต บ้านแม่แต ได้ยินชัดดีก่อ ชัดเจนดีเจ้า ฟังคลื่น 104 ก้านี่ แม่ เจ้า 104 สันทราย อนุโมทนา ฟังในโทรศัพท์ก็มี เออ ดีละกะเนอะ อนุโมทนา เมื่อวานมันบ่ค่อยได้ยินเนาะ มันแทรกจากตี้คลื่น 104 เจ้า เมื่อคืนมันเจ้ามีดีเนาะ สาธุ สาธุ ไหว้สาเจ้า เจริญปอน ครับ กราบไหว้สาครับ ว่าจะได้ ท่านอาจารย์ โป่งหนอง วปป ครับผม ป้อบุญธรรม ลูกเจ้าเหมือนกั๋นเนาะ ครับ ลูกเจ้า ป้อบุญธรรม ฟังกั๋น บ้านโป่งหนอง อ้าว เดี๋ยวก็ฟังต่อไปแถมนะ ครับ สาธุ ก็ ครับ แต่ว่าไปแอ่วหาหลวงป้อพระครูอาทรวิสุทธิคุณ วัดหนองตอง ก็เปิ้นมาพักฟื้นตี้วัดแล้วเนอะ ญาติโยมจะไปเยี่ยมไปแอ่วหาเปิ้นก็ได้ หลวงป้อวัดหนองตอง พระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตอง แต่ว่าไปอู้เปิ้นเนาะ เป๋นชั่วโมงนั่งอู้เปิ้น เรื่องงานเผยแผ่ เรื่องหยังต่างๆ เปิ้นก็ยังกึ๊ดเติงหาศรัทธาญาติโยมอยู่ รอแข็งแรงแหมสักหน้อยก่อนนี่หรอ จะทำระบบออนไลน์ เดี๋ยวปรึกษาอาจ๋ารย์วิศวัตเนาะ ไปเยียะหื้อเปิ้น อินดูเปิ้นเนาะ อันตี้อย่างเปิ้นจัดรายก๋านแล้วก็เปิดสายอย่างอี้นี่ ฟังศรัทธาโทรหาพ่องก็ทำหื้อสภาพจิตใจ๋ดี นะ เปิ้นเกยทำของเปิ้นมาหลายสิบปี๋แล้วนี่ 20-30 ปี๋แล้วนี่ งานเผยแผ่ เปิ้นก็ยังอู้นะ โอ้ ตุ๊เหย ถ้าศรัทธาถ้ามีหมู่เฮานี่ โอ้ เปิ้นจะง่อมกั๋นตึงเมืองนี่ หมู่เฮาทำไปเต๊อะเน่อ งานเผยแผ่นี่ อดทนเยียะไปเต๊อะตุ๊เหย ศรัทธาเฮานี่ถ้ามีหมู่เฮานี่นะ โอ้ ใผจะมายกจิตยกใจ๋ ใผจะพดศรัทธา ใผจะมาเปลี่ยนจิตเปลี่ยนใจ๋เขา หื้อมาหุมกิ๋นหุมตาน ฮู้ธรรมะบาปบุญคุณโทษนี่ ก็ตึงแต่เนาะ บ่มีวิทยุ บ่มีงานเผยแผ่ ญาติโยมจะไปเข้าใจ๋ เฮาก็สร้างไปกู้กั๋น สร้างทั้งคนทั้งวัตถุ มันควบคู่กั๋นไป ถ้าเฮาบ่สร้างคน ใผจะมาดูแลวัตถุอะ วัดวาเฮือเฮืองใหญ่โตแต๊ มีใผอยู่เนี่ย มันก็มีความหมายเนาะ เฮามีคนบึดบึดบึด มีตี้อยู่ มันก็ไปอยู่ตี้ไหน เสนาสนะ อย่า กู้กั๋นไป เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้าท่านพระครูเจ้า จากตี้ไหน บ้านแม่ครูเหมืองจี้เจ้า ว่าจะใดแม่ครู แม่ครูฟังอยู่เสมอนะเจ้า ดีแล้วกะเนาะ เจ้า โมทนา สาธุ สาธุ แม่ครูละวัน อนุโมทนาแม่ครู เจริญปอน เจ้า ไหว้สาเจ้าพระครูเจ้า อ้าว ไหว้โทษ เจ้า เจ้าฟังอยู่นะเจ้า โมทนา ธรรมะอุโส ฟังจื้นหูจื้นใจ๋เนาะ อาจ๋ารย์เนาะ ดีแล้ว ดีแล้ว จื้นใจ๋ สบายใจ๋ ม่วนใจ๋นะเจ้า สาธุ ธรรมะเอามาใจ๊กับชีวิตทุกวันนี้ได้นะ ฟังธรรมะเนี่ย แต่ละต๋นแต่ละองค์มาอู้นี่นะ ม่วนอกม่วนใจ๋เนี่ยฟัง โอ้ ดีแล้ว ทุกวันนี้เอาเนี่ยตี้เปิ้งนะ ทำได้หมดนี่หมดน่ะ ได้แค่ตี้เปิ้ง ได้พ่อง ได้พ่องนะ ไม่เป๋นหยัง เจ้า เอาตี้ปอจะได้ นะเจ้า เจ้า สาธุ 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู หมู่ 11 ของปอสมทรง ชัดเจนดีเจ้า อ้าว โทรมาอี้ดีแล้ว เจ้า โทร เต็มใก้เต็มหิม เจ้า เต็งโทรแต๊เน่อเนาะ คนเฒ่าก็ฟังเนาะ แม่น เปิ้นถาม เปิ้นฟังหลาย เปิ้นถามค่ะเจ้า ดีแล้วกะเนาะ เจ้า ดีแล้ว เจ้า ท่านพระครู ยินดีเน่อ ดีใจ๋ตี้เปิ้นฟังกั๋นหลาย โทรบ่ติดจะไปน้อยใจ๋นะ สำคัญคือตั๋วเนี้ย ญาติโยมต้องระมัดระวังใจ๋ตั๋วเก่านี่ เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว จากตี้ไหน หนองบัวไชยปราการเจ้า น่ะ คนหม้อก็หม้อแต๊นะแต๊ เจ้า หม้อติดปั๊บปั๊บ คนเต็งกดก็เต็งกดแต๊เน่อ สามเทื่อแล้ว สามเทื่อแล้วติดอะ แล้วจั้งมีฝากข้อความวะ เจ้า เนี่ยกะ ฝากข้อความ โทรบ่ติดเรื่อย ก็อย่างเฮาอู้กั๋นเนี่ย คนอื่นก็โทรบ่ติดอะ เจ้า สาธุ เพราะฉะนั้นเวลาโทรเฮาก็จะไปเมิน ต้องปั๋นต๋าคนอื่น อาตมาว่าถ้าคนไหนอู้เกิน 2 นาทีนี่ใค่เมินไปละ จะไปเมินกะ ไม่ได้เฮาอู้คนอื่นโทรบ่ติดอะ เฮาก็อินดูกั๋นนะ เฮาจะไปเกินมันนาทีป๋ายนี่มันปอดีละ อู้กั๋นมอกปอให้ปอดีนะ ปอมอกปอเข้าใจ๋นี่นะ ถ้าเมินกับคนอื่นบ่ติดแถมเมาะ บ่ติดแล้วเปิ้นจะเข้าใจ๋ผิดเนี่ย เนี่ย อย่างเดียวกั๋นเนี่ย ไหลหากั๋น ไหลใจ๋หากั๋น เจริญปอน ฮัลโหล พระอาจารย์เจ้า โทรจากไหน จากนาเหลียง อำเภอเวียงสาเจ้า อ๋อ อำเภอเวียงสา นาเหลียงกา เจ้า อ๋อ อำเภอนาเหลียง เวียงสา ฟังสีคำเรดิโอเนาะ เจ้า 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 นาเหลียง โอ้ บุญก้ำบุญจูเน่อ เจ้า สาธุ สาธุ เจริญปอน โอ้โห โทรศัพท์บ่ค่อยดีเน่อ เสียงบ่ค่อยดี อยู่ตี้ไหน เออ แม่ วันนี้โทรศัพท์บ่จับเน่อ เออ เสียงมันได้ฮู้ โทรศัพท์ แม่ปิดแล้วก็เปิดแถมใหม่เน่อ โมทนา อาจจะเปิดละไว้ โทรศัพท์เฮาเปิดละไว้ก็บ่ดีนะ ถ้าเฮาเปิดละไว้เมื่อคืนคืนฮุ่งเนี่ย เมื่อเจ๊ามาถ้าเฮาจะใจ๊ เฮาต้องปิดแหกำ แล้วก็เปิด ก็มาอั้นเสียง มันแถวเสียงก็บ่ดัง บางทีเปิดละไว้หรอก ปิดแหกำหื้อมันได้พัก จะไปเปิดละคืนฮุ่งจะหลับก็ปิดเหีย เมื่อเจ๊ามาก้อยเปิด เจริญปอน เจ้า ขอกราบไหว้สาเจ้า ต้านพระครู อ้าว จากตี้ไหน ในคำนวณเจ้า คำนวณแจ้ซ้อนนะ เจ้า ดังเมืองปานเปิ้นก็อันเคี่ยงเปิ้นแป๋งนะ ถ้ามีคนถาม เปิ้นฟังคืนนี้อะกะเจ้า ใจ้ หมายถึงเมื่อคืนกะ ว่าอันตางเมืองปานเปิ้นก็ฟัง 106 เนี่ยกะ ก็ 106 นั่นแหละ แต่ว่า 106 น่ะ สถานีเปิ้นบ่ดี เมืองปาน ก็แม่ยังฟังได้ ใจ้ เดี๋ยวนี้แม่ฟัง 104 104 ฝายหินนะ เปิ้นยังบ่ดีเตื้อ อาตมาอู้กับช่างตะวาเนี่ย เนาะ เจ้า โมทนา เจ้า แต่เป๋นตี้เข้าใจ๋ผิดว่ามันดีอยู่ ดีอยู่ แหมคนฟังก็ว่าดี และแหมคนว่าตั๋วเก่าบ่ได้ยิน